それでは時間になりましたので、FIJ 特別セミナー、韓国メディアで広がるファクトチェックに協力が可能か、これをここから開始をしたいと思います。今日はお集まりいただきありがとうございました。今日はですね、皆さんご案内のようにお二方お呼びしております。まず韓国の、ソウル大学のファクトチェックセンターから、チョンさん、ちょっと立っていただきます。チョンさんお呼びしました。KBS 出身の今、ソンさん。今日はですね、実は私が2年前スペインの、マドリッドで、グローバルファクトというそのファクトチェックの国際会議がありまして、それは私ここに、立岩理事とも一緒に初めて参加したんですが、そこで初めてチョンさんと実はお会いしましてですね、それで韓国でもう、こういう取り組みが行われていると、ものすごく衝撃を覚えた記憶があります。もう先越されたなという感じの衝撃がありました。で、その時から毎年1回は国際会議でお目にかかる機会があったんですけれども、今日はこうして、来ていただいたのは、韓国のメディアで非常にたくさんメディアが今ファクトチェックをやっていると、それが日本ではまだそこまでは、ね、行われていないわけですけど、なぜこれだけの違いがあるのか、いつも非常に疑問に思っていましたので、そのあたりをぜひ話してほしいということで今日来ていただきました。それからもう一つ衝撃を受けたのは、これは僕は去年韓国のその放送業界がですね主催したファクトチェックコンテストっていうのがありまして、そこが韓国のテレビ局がこぞってですねファクトチェックというものを、市民に呼びかけている、放送業界がですね。でそれなんでだろうと思ったら、韓国のテレビ番組でものすごくファクトチェックというのが行われているということを知ったんですね。新聞だけではなくて、チョンさんは新聞ご出身なんですけれども、新聞だけではなくてテレビでもやっているということも、それも去年私は知りまして衝撃を受けまして、そして今日 KBS 出身の方、ソンさんをお招きしました。そういった形で日本で初めてこの韓国のファクトチェックの現状を詳しくお伝えするシンポジウムになります。で今日はですね、注意事項としてごめんなさい、プリントをこちらにしてしまいました。こちらの画面に韓国語のスライドで、こちらに日本語のスライドが載りますので、皆さん、多くの人はこちらをご覧になられると思います。それから注意事項としては、今日撮影をさせていただいたこの FIJ セミナーというのは、基本的に FIJ の会員の皆様にも来られない方にも見ていただけるように、ライブ配信、それから録画もして来られなかった人は後でご覧になれるようにしておりますので、その点はご了承ください。質問コーナーとかも後ろの方でありますけれども、そういうものも入ってくる可能性があるということは一応ちょっとご了承いただきたいと思います。それからその質問の、で基本的にはですねなるべく時間の節約ということもありまして、今日お手元に質問方法のご案内ということで、スライドというこのアプリというか、そのネットで質問が投稿できるものを使いますので、皆さんどうぞ講演中にどんどん質問を入れていただければと思います。下の方にも各欄はありますので、もし各方がお好みでしたらそちらに書いてスタッフにお渡しください。それからですね、今日はお二人の講演、逐次通訳をつけた形で進めてまいります。で、間休憩挟んだ後ですね、一番最後のお二人の講演が終わった後に、質疑応答の時間を取っておりますので、ご了承ください。では、ちょっと、瀬川理事長からもちょっと簡単にご挨拶いただきますでしょうか。皆さん、今日は、土曜日、この時間にお越しいただいてありがとうございます。多くの人が新年に集まっていただき、ファクトチェックというものに対する関心が高いということを嬉しく思っています。でこのセミナーはですね、少し説明させていただきます。私は早稲田大学の教員をしておりますけれど、
このセミナーは、ファクトチェックイニシアチブと早稲田大学次世代ジャーナリズムメディア研究所の共催ということになっております。で、そのメディアの研究所の方はですね、これからやはり信頼できる良質のジャーナリズムというのがどういうものなのかというのを研究したいということで始めているものでして、これの所長も私がしているところです。で、その中にもファクトチェックというのがやっぱり入ってきておりまして、ファクトチェックというのはやはりこれからのジャーナリズムの一つの形ではないかというふうに考えて進めているところであります。で、この表紙に書いていますように、そのセミナーにはですね、この科研費、国の研究費をいただいてですね、実効性のあるファクトチェックシステムを日本で作るということを考えて、今研究を始めているところでして、その研究費からもこのセミナーは支援をさせていただいているということであります。で、ご承知のように、日本というのはファクトチェックにおいては、後進国、遅れている、かなり遅れている国だというふうに思っております。FIJ はですね、自体はですね、2017年で言いましたが、ファクトチェックをする組織ではなくて、ファクトチェックを、日本におけるファクトチェッカーを育てる、あるいはファクトチェックを推進する組織としてできました。ただ、これまでそれほど多く活発にされたということではなくて、それは内心軸自なるところがあるというところであります。一つ、新しい、希望のあるニュースとしましては、昨日、毎日新聞社がFIJ のメディアパートナーになるということが決まりました、公表されました。で、全国紙で、メディアパートナーになるのはですね、毎日新聞が初めてでありまして、これから日本でのファクトチェックが進んでいく一つの契機になればというふうに期待をしているところであります。で、その日本がどのようなファクトチェックシステムを作るのかというところの一番一つの大きなモデルになるのが韓国の仕組みだと思っておりまして、一度ぜひ、チョン先生にはですね、お越しいただいてお話を伺いたいと思っておりましたし、韓国の実情を知りたいと思っておりました。ですので、今日、チョンさんとですね、ソンさん、組織のセンター長と、あと KBS でファクトチェックをされてきた2人に韓国の実情を詳しく伺えることは、これからの日本にとってはとても重要なことだと思っておりますし、ぜひ多くの質問を寄せていただければと思っております。本日はどうぞよろしくお願いいたします。それでは、時間になりましたので、早速、チョンさんの講演をお願いしたいと思います。では、お願いします。안녕하십니까. 제 목소리가 물론 한국어이긴 합니다만 잘 들리시나요? 네, 皆様こんにちは。私の声ちゃんと聞こえているでしょうか。 네, 만나 뵈서 반갑습니다. 토요일이 휴일인데 이렇게 많은 분들이 참석하신 것에 대해서 제가 굉장히 놀라고 있습니다. お会いできて嬉しく思います。土曜日の休日にもかかわらず、このようにたくさんの方々がいらしてくださって大変驚いています。 아까 제가 조금 알아듣기는 했습니다만은 글로벌 팩트, 전 세계 팩트 체커들이 모이는 글로벌 팩트에 대해서 말씀을 하셨는데, 글로벌 팩트에 보면 서로 언어가 다르고 문화도 다른 사람들이지만 오로지 팩트 체크라고 하는 하나의 목표에서는 이야기를 나눌 수 있는 사람들이 모입니다. 先ほどのお話の中でグローバルファクトという単語がちょっと聞こえたんですけれども、全世界のファクトチェックをする人々が集うグローバルファクトというのは、お互いに言葉や文化が違ってファクトチェックという一つの目標について話し合うことができる、そういった場です。 오늘 모이신 분들도 우리가 한국과 일본으로 언어도 다르고 문화도 다르지만 팩트체크라고 하는 것에 있어서는 서로 공유할 수 있는 부분이 있을 것이라고 생각하고요. 그런 부분들이 많았으면 합니다. 今日日本と韓国ということで、言葉も違いますし文化も違いますが、ファクトチェックというところで共有できるところがあるというふうに考えております。多くの方が
そういったことを感じていただければと思います。 본격적으로 강의를 시작하기 전에 양해의 말씀을 한 가지 구하겠습니다. 本題に入る前に一つご了承いただきたいことがございます。 제가 감기에 걸려서 지금 중간에 물을 마셔야 한다거나 사탕을 문다거나 아주 지저분하게 코를 닦는 모습을 보여드릴지도 모르겠습니다. 미리 사과드립니다. 実は私、風邪をひいておりまして、話の途中で水を飲んだり、またはもしかして喉飴を口に入れたり、鼻をすするかもしれませんが、どうぞご了承ください。 예, 그러면 강의를 시작하겠습니다. それでは始めたいと思います。 우선 저 자신을 조금 소개하겠습니다. まず自己紹介から始めます。 저는 2017년 3월 SNU 팩트체크 센터가 서울대학교에 만들어졌을 때부터 센터장을 맡고 있습니다. 私はその2015年3月にソウル大学の中にファクトチェックセンターが設立されて以来センター長を務めております。 지금은 연구자이자 교육자로서 서울대학교와 연세대에서 학생들을 가르치고 또 연구를 하고 있지만 그 이전에 저는 기자였습니다. 現在は研究者であり、教育者としてソウル大学と四世大学で教えておりますが、それ以前は私も記者をしておりました。 저는 19년간 동아일보에서 기자로 또 문화부, 사회부 차장으로 일을 했습니다. 私は19年間、各国の東亜日報で、文化部、社会部の記者を支持長をしました。 이 이력을 말씀드리는 이유는 제가 19년 동안 늘 팩트가 뭐야? 라는 질문을 받는 일을 했던 사람이고 그래서 기자로서 팩트를 다루는 일에 대해서 그것이 얼마나 중요한 일인가도 생각을 했지만 또 지금은 팩트체크 센터장으로서 기자들과 어떻게 팩트체크를 해야 할 것인지 학계와 언론계를 함께 오가면서 이 문제를 고민하고 있는 사람이라는 것을 말씀드리기 위해서였습니다. なぜ私の経歴について申し上げたかと言いますと、私は19年間常にこのファクトというのは何ぞやという質問を受けていました。記者としてファクトがいかに重要であるかということも重要ですけれども、その現在ではファクトチェックをどのようにして記者と共にやっていくべきか、学会とメディア界と間でそういった問題について悩んでいる人であるということを皆さんに伝えるためです。 제일 먼저 팩트체크가 도입되는데 어떤 도전들이 있었는지에 대해서 먼저 말씀을 드리겠습니다. それではまず最初にファクトチェックとの導入にあたってどのような挑戦、課題があったかについてお話したいと思います。 한국에서 팩트체크가 도입되기 시작한 것은 2012년, 조금 더 거슬러 올라가면 2008년도 있습니다만은 지금 현재 하고 있는 팩트체크의 형태로 팩트체크가 된 것은 2012년 정도라고 볼 수 있고요. 오마이뉴스에서 오마이팩트라는 것을 했었습니다. 韓国に最初にファクトチェックが導入されたのは、2012年ですね。それより以前ですと2008年にそういったファクトチェックのような形ができていたんですけれども、今のようなファクトチェックの形になったのは2012年で、オーマイニュースのオーマイファクトというコーナーです。 그렇지만 오마이뉴스의 오마이팩트는 정기적이고 지속적이지 못했고요. 2014년 9월에 지금 사진에서 보시는 JTBC가 월요일부터 목요일까지 일주일에 4번 팩트체크를 고정적으로 하면서 한국 사람들에게도 한국의 언론 소비자들한테도 팩트체크라는 말이 조금 익숙해지기 시작했습니다. その後2014年9月に JTBC のルースルームという番組があるんですが、これは月曜日から木曜日までやっておりまして、その中のファクトチェックというコーナーがあります。つまり週に4回はファクトチェックというコーナーで、固定的に、そして、やり始めました。で、これによって韓国のメディアですとか消費者にこのファクトチェックというものが少しずつ慣れ親しんでいたわけです。その以前のオーマイニュースの時には定期的でもなく持続的にやっていたわけではありませんでした。
그렇지만 한국에서 연구자들이나 언론계에서도 팩트체크의 원년은 2017년이라고 꼽습니다. ですが、その韓国では現在、学者ですとかメディアの方でファクトチェックと元年は2017年だとしています。 2017년에는 대통령 선거가 있었습니다. 2017年に大統領選挙が行われました。 이 대통령 선거 기간 동안에 한국에서 한국인들이 가장 많이 뉴스를 접하는 포털 사이트 네이버에 팩트체크 코너가 생겼고 여기에 20여 개가 되는 언론사들이 대선 관련 후보자 발언 공약을 검증했습니다. で、この大統領選挙を機会に、その韓国で最も多くの人々がニュースに接するメーバーというポータルサイトにファクトチェックというコーナーが設けられ、そこで、その報道メディア20社が大統領選挙に関連する候補者の発言ですとか公約といったものを検証しました。 그리고 이때 2017년 3월에 그러니까 대선을 앞두고 대학과 언론사의 협업 팩트체크 모델인 SNU 팩트체크가 출범을 했습니다. この時ですから2017年3月に大学とそのメディアのコラボであるファクトチェックモデルといえる SNU ファクトチェックというものがスタートしました。 출범 당시에는 저희 SNU 팩트체크의 제휴 언론사가 15개였지만 지금은 27개로 늘어났습니다. スタート当時は、発足当時は15の報道機関と提供しておりましたが、今では27社と提供しております。 19대 대선 기간 중에 팩트체크가 이루어진 것을 그 숫자를 보여드리겠습니다. 저희 제휴 언론사 중 15개라고 했지만 12개 언론사가 굉장히 열심히 활동을 했습니다. でこの19代大統領選挙期間中にどのようにファクトチェックが行われたかについてお話したいんですけれども、その提携していた報道機関15社と申し上げましたが、そのうちの12社がこの積極的にファクトチェックを行いました。 저희 SNU 팩트체크가 활동을 시작한 2017년 3월 29일부터 대통령 선거가 있었던 하루 전날까지인 5월 8일까지 41일 동안 144개에 대해서 144개의 팩트에 대해서 177개가 검증이 됐습니다. 私どもの SNU ファクトチェックセンターがスタートしてからですから2017年3月29日から大統領選挙日の前日の5月8日まで41日間144件のファクトチェックに対して177件が検証されました。 절반가량인 88개가 거짓 또는 대체로 거짓으로 판정이 됐습니다. その177の半分ぐらいに当たる88件が誤りもしくはおおむね誤りというふうに判定がされました。 저희 대선 관련 화면을 하나 보여드리겠습니다. それではその大統領選挙に関連する画面を一つ動画を一つご覧になります。 지금도 19대 대선이라고 이렇게 제가 지금 일본어판이 뜨고 있는지 봤는데 안타깝게도 일본어는 뜨지 않는군요. 日本語版も一緒に動いたと思ったんですけど、そうではないんですね。 네, 그렇군요. 예, 이 지금 보시는 것들이 대선 당시의 주요 후보들의 발언입니다. 今左側の韓国語の画面なんですけれども、挙げたのが大統領選挙当時の主な候補者の発言です。 지금 시간 순으로 정리가 되어 있는데요. これはその時系列にまとめてあるものです。 맨 위에 지금 제1야당 후보였었고요. 一番上が第一野党の候補。 아래 지금 현재 문재인 대통령 당시 후보였습니다. 2番目が今の大統領文在寅さんの文在寅候補の発言。 예, 그리고 이제 이 아래쪽에도 또 야당 후보들이 있습니다. でその次にも野党候補が続きます。 예, 다시 제가 원래 화면으로 元の 돌아가겠습니다. 画面に戻します。
이렇게 해서 팩트체크가 2017년 대선부터 굉장히 익숙한 말이 되기는 했지만 팩트체크를 받아들이는 데는 쉽지 않았습니다. このようにして2017年の大統領選挙の時からファクトチェックという言葉が、少し見慣れていくようになったんですけれども、ただそれは決して、容易には受け入れることはできませんでした、社会的に。 팩트체크에 대한 인식 격차가 있었는데요. 특히 언론인들과 일반 뉴스의 소비자들 사이에 인식 격차가 있었습니다. このファクトチェックに関する認識において、ジャーナリストとそれを読む消費者の側にかなりの認識のズレ、ギャップがありました。 이건 과거형이 아니라 현재형이라고 말씀을 드려야 될 것 같습니다. 過去形ではなくて現在もギャップがあります。 기자들은 이렇게 반문을 합니다. 우리가 팩트체크를 이미 다 하고 있는데 무슨 팩트체크가 더 필요하냐. 記者は自分たちはすでにファクトチェックをしているのになぜこれ以上必要なのかというふうに尋ねます。 그런데 한국의 뉴스 소비자들은 한국 언론의 팩트체크가 필요하다. 한국 언론은 팩트체크를 잘 못하고 있다. 이런 반응을 많이 보입니다. ところが読者である消費者は韓国の報道機関にはファクトチェックが必要だと、その報道機関によるファクトチェックはいい加減だというふうに感じています。 이렇게 팩트체크에 대한 인식에서 일단 기자들의 인식의 경우에는 우리가 지금까지 해오고 있는 팩트체크에 대해서 조금 구분을 해야 될 필요가 있을 것 같습니다. このようにファクトチェックに対する記者の認識についてですね、自分たちがこれまでやってきたことについて少し分けて考える必要があるかと思います。 일본의 언론은 어떻게 팩트체크를 하고 계신지 모르겠지만 지금 여러분들께서 보고 계시는 사진이 잘 아시는 미국의 시사주간지 타임의 1930년대 편집국 모습입니다. 日本でファクトチェックはどのようになされているか分かりませんけれども、今画面に出ている写真は皆さんもよくご存知のアメリカのタイムズ社の1930年代のその編集室の記者室の写真です。 팩트체크를 하는 사람들을 팩트체커라고 부르는 것들은 1920년대나 30년대쯤엔 미국의 언론사에서 이러한 직종을 구한다, 팩트체커를 구한다 이런 광고를 통해서 나타나는 것을 봤을 때 1920년, 30년대에 미국에서부터 시작됐다고 볼 수 있을 것 같습니다. そのアメリカによってですね、ファクトチェッカーを求むというそういった求人案内がアメリカの1920年代、30年代の求人広告に出ているのを見ますと、アメリカでは20年代、30年代からすでにこういったものが始まっているようです。 여기 계시는 모든 분들이 알고 계시겠지만 20세기에 들어서 객관주의 저널리즘을 얘기하고 사실을 중시하고 이런 전통들이 미국을 중심으로 있어 왔습니다. 皆さんもすでにご存知のように20世紀に入ってその事実を客観的に報道するということ、そして事実を重視するというこういった伝統はアメリカを中心に作られました。 그 중에서도 특히 미국에서는 사실의 정확성을 체크하는 어떤 팩트 체커라는 독립적인 직종을 두고 이 사람들이 신문이나 잡지나 발행되기 이전에 사실과 다른 부분이 있는 것들을 골라내는 일을 했습니다. 特にアメリカにおいてはその事実の正確といったものをチェックするためにファクトチェッカーという独立の職種を設け、新聞ですとか雑誌が世の中に出る前にその事実についてチェックをするそういった職種ができました。 물론 부장이나 차장과 같은 간부 사원들이 평기자들에게 팩트가 무엇인지 체크하기도 합니다. もちろん部長ですとか次長といったその幹部社員が平社員に対してファクトは何だということを教育する場合もあります。 그러나 이 팩트 체커들은 그런 부장이나 차장과는 또 별개로 사실 확인을 하는데요. ただこのファクトチェッカーは
その部長たちとか次長でとは異なった次元でその事実の確認をするのです。 예를 들어 기자가 누군가를 인터뷰해서 기사를 넘기면 그 기사에 있었던 인터뷰를 한 사람의 말, 인용한 말이 정확했는지 그거를 인터뷰를 한 사람에게 직접 물어봅니다. 例えばある記者がインタビューをしたとします。そうするとそのインタビューで記者が伝えたことが、また記者がそのインタビュアーの言葉として引用した話、それが全て正確であるかどうかといったことをインタビューした相手に確かめます。 그만큼 사실의 정확성을 그리고 확인하는 것들을 중요하게 생각해온 전통이 미국 언론 안에 있었던 거죠. こういうふうにアメリカにおいては事実の正確を確認することがいかに重要であるかといった伝統がありました。 아쉽게도 한국 언론에는 이렇게 내부적으로 사전적으로 사실의 정확성을 확인하는 독립된 직종의 경험은 없습니다. 残念なことながら韓国においてはこのように内部的にまた事前にこの事実の正確さを確認するそういった独自のその職種というものはありませんでした。 그런데 지금 우리가 얘기하고자 하는 팩트 체크는 이 팩트 체크하고는 조금 다릅니다. ですが現在我々が議論しようとしているこのファクトチェックというのは当時のそのファクトチェッカーとは少し意味合いが違います。 조금 전에 말씀드렸던 것처럼 인용이 정확한가 하는 것들에 대한 팩트 체크는 있었습니다만 1980년대 이후에 미국의 기자들은 과연 정확하게 인용하는 것만으로 충분한가라는 질문을 시작했습니다. ちゃんと正確に引用したかどうかといったことを確かめる、そういった動きはありましたが、1980年代に入ってアメリカの記者たちは正確に伝えることだけが、正確に引用することだけで十分なのだろうかという問いを持ち始めました。 그러니까 이 사람이 이렇게 말했고 저렇게 말했고 미국 언론인들은 그걸 he said, she said 저널리즘이라고 합니다만 ですから彼がどういったもう誰がどう言ったというそういった報道ですね。これはアメリカではhe said, she saidジャーナリズムと言われております。 그렇게 말하는 것을 옮겨 적는 것만으로 충분한 게 아니라 그 말 자체가 진실인지 쿼테이션 안에 진실을 찾는 일을 해야 된다고 생각하게 된 겁니다. つまりその話を伝えることだけでは十分でなく、その話したことが事実なのかどうかといったことを追求すること、つまりコーテーションマークの中の中身が真実であるかどうかを追求することが重要だということに気づき始めました。 지금 제가 영어로 옮겼습니다마는 미국의 위스콘신 메디슨 대학의 루카스 교수가 했던 말을 그대로 인용을 했습니다. 그러니까 과거의 팩트 체크가 무언가가 발행되기 이전에 문제점을 찾아내는 것이라면 지금의 팩트 체크는 그 사후에 누가 만든 문제점, 에러를 찾아내는 것이라고 할 수 있습니다. その今、OHP にウィスカンシン大学、ウィスカンシンメディシン大学のルカス教授の言葉を英語そのまま引用しておりますけれども、過去のファクトチェックというのは、問題になる前に問題を探し出すことでありましたが、今のファクトチェックというのは事後にその問題点を見つけることであります。 방금 말씀드린 것처럼 지금의 팩트 체킹이라고 하는 것은 화자가 말한 것을 훼손하지 않고 정확하게 받아쓰기를 했느냐라는 것에 그치는 것이 아니라 화자가 한 말 그 자체의 진실성 여부를 가리는 것입니다. ですから現在のファクトチェックというのは話し手の話を損なわず正確に人って伝えることだけではなくて、さらにその話し手の話が真実であるかどうかといったこともチェックするものであります。
이에 대해서는 기성 언론뿐만이 아니라 팩트 체크의 대상이 되는 사람들도 이렇게 반격을 하기도 합니다. この考え方について、これまでの報道機関だけではなくて、ファクトチェックの対象者になる人たちもこのように反発をしました。 첫째, 논쟁적인 사안에 대해서 누군가를 옳다고 편들어주는 것은 주장 저널리즘이 아닌가. まずその論争になっていることについて誰かの側に立つといったことは、いわゆる主張を伝えるそういったジャーナリズムになるのではないかということ。 기자는 상황에 개입하지 않는 관찰자여야 하지 않는가. 記者というものは状況に介入しない観察者でなくてはならないとか。 그리고 이것보다 더 아주 실질적인 이유가 있습니다. そしてさらにこれよりももっと実質的な現実的な理由があります。 이렇게 팩트 체크를 하는 것이 좋은 것은 알겠다. ファクトチェックをすればいいことは分かっている。 그렇지만 마감 시간과 인력난에 쫓기는 편집국에서 팩트 체크를 할 여유가 없다. しかしながら締め切りに追われ人手不足、締め切りと人手不足に追われている編集局ではファクトチェックは不可能だと。 아마도 이 마지막 이유가 가장 큰 이유가 될 것 多 같습니다. 分最後の理由が最も大きな理由となるでしょう。 팩트체크 뉴스를 도입하는 데에 기자들의 인식의 문제만 있었던 것은 아닙니다. 그건 그냥 넘어가겠습니다. 팩트체크 뉴스에 대해서는 정치적인 반격도 있습니다. そして記者だけではなくて、このファクトチェックニュースについては政治からの反発がありました。 주로 검증의 대상이 되는 유력한 인사들로부터 반격이 있습니다. つまり検証の対象となった有力な人物からの反発があったのです。 SNU 팩트체크는 구체적으로는 저와 저희의 그 언론정보연구 소장인데요. 19대 대선이 끝나고 난 다음에 야당인 자유한국당으로부터 민형사상 고소 고발을 당했습니다. 具体的に申し上げますと、私が所属している SNU ファクトチェック、つまり具体的に言いますと、私と私のセンターですけれども、19代大統領選挙以降、野党の自由韓国党から民事上、刑事上の告発を受けました。 이유는 팩트체크를 통해서 후보가 한 말이 사실이다 아니다 이렇게 판정을 하는 것을 통해서 선거에 영향력을 행사했고 당의 명예를 훼손시켰다는 것이 이유였습니다. その彼らが告発した理由というのは、候補者の話、言葉が事実であるかどうかを判断したことによって、その選挙に大きな影響力があり、そして党の名誉を毀損したというものでした。 선거에 영향력을 미쳤다는 공직선거법 위반에 관한 것은 2017년에 무혐의로 처리가 됐고요. 選挙に影響力を行使したという公職選挙法違反に関する告発は2017年に、容疑なしでという判断が下され 명예훼손에 관한 민사소송은 2019년 5월에 원고인 자유한국당의 패소로 판결이 됐습니다. そして名誉毀損に関する民事訴訟は2019年5月、原告の自由韓国党の敗訴という判決が出されました。 저희가 이런 어려움이 있었다는 것을 말씀드리려는 것이 이유가 아니고요. こういった困難があったということを話したくて今このお話をしたのではなく 이러한 그 민형사상 과정을 거치면서 팩트체크의 사회적 의의에 대해서 법원에서도 판단이 내려졌다는 게 중요한 것 같습니다. こういった民事上、刑事上の告発といった過程を通じて、ファクトチェックとの社会的意義といったものが意義について裁判所が判断をしたというそこに意味があります。 판결문에서 가장 중요한 부분을 제가 조금 인용을 했습니다. その判決文で最も重要だと思われる点についてお話したいと思います。 언론사가 제시한 검증 결과가 언제나 옳다고 단정할 수는 없다. 그러나 언론사가 믿을 만한 근거를 토대로 합리적 사고 과정을 거쳐서 판단한 결과라면 쉽사리 명예훼손이라 인정하여서는 안 된다.
報道機関が示した検証結果が常に正しいとは断定できないが、しかし報道機関が信頼できる根拠に基づき合理的な思考過程を通じて判断を下した結果である場合、それを容易に名誉毀損であると認めるべきではない。 언론사가 근거를 가지고 공적 인물의 발언 등을 비판하는 것이 공적 인물의 발언 등이 아무런 여과 없이 국민들에게 전달되는 것보다 민주적 정치 질서의 유지에 바람직하기 때문이다. 報道機関が根拠を持って公的人物の発言を批判することが、公的人物の発言がフィルターなしにそのまま国民に直接伝わることよりも民主的な政治秩序の維持において望ましい、好ましいからである。 또한 그와 같은 감시와 비판 행위는 언론 자유의 한 내용이자 정당한 언론 활동에 해당한다. さらにこのような監視と批判の行為は言論の自由であり正当な報道活動に該当する。 이것에서 언론사가 근거를 가지고 공적 인물의 발언 등을 비판하는 것이 공적 인물의 발언이 그냥 국민들에게 전달되는 것보다는 민주적 정치 질서의 유지에 바람직하다라고 판단한 것이 저희 팩트 체크가 왜 필요한가를 핵심적으로 설명하는 대목이라고 할 수 있습니다. この中で報道機関に根拠を持って公的な人物の発言を批判することが、公的な人物の発言がフィルターなしに国民に直接伝わることよりも民主的な政治秩序によって好ましいというそういった判決が出され、これはファクトチェックの社会的意義を物語っています。 그러면 구체적으로 SNU 팩트 체크의 출범 당시와 어떤 배경이 있었는지를 조금 더 구체적으로 말씀을 드리겠습니다. それでは具体的に SNU ファクトチェックの発足、その当時どのようなことがあったかについてお話したいと思います。 19대 대선을 앞두고 여당, 그러니까 보수 진영의 유력한 후보가 가짜 뉴스 때문에 후보직을 사퇴한다는 사건이 있었습니다. 19代の大統領選挙を控えて、与党・保守党の候補がですね、フェイクニュースによって候補を辞退するという出来事がありました。 이 후보는 사퇴를 하면서 가짜 뉴스를 법으로 처벌해달라고 정치권에 호소를 했고 정치권에서 즉시 이것을 받아서 가짜 뉴스를 규제하기 위한 법안을 만들기 시작했습니다. で、辞退した候補は、そのフェイクニュースについて、法で処罰をしてほしいというふうに求め、そして政界ではそれに対して直ちに規制する法案を作りました。 이 관련 법안들은 여당과 야당, 그러니까 진보 진영과 보수 진영 할 것 없이 법안들을 만들었고요. 関連法案については与野党ともにこの関連法案を作り 2020년 현재 총 24개의 관련 법안들이 국회에 상정되어 있습니다. 2020年現在で合わせて24の法案が今国会に提出されている状況です。 이 법안들은 지금 단 한 개도 법이 되지 못했습니다. ただその中で一件もまだ可決されておりません。 이유는 우리가 어떤 국민들을 법적으로 처벌을 한다든가 할 때에는 명확한 명시성이 있어야 하는데 가짜 뉴스가 무엇인지에 대해서 개념 규정을 하는 것부터 혼선이 있었기 때문입니다. その理由なんですけれども、法律によって国民に法的処罰をする際には明示性というものが必要になりますが、フェイクニュース、虚偽のニュースといったものの明示性を定義するにあたって混乱が生じているからです。 이렇게 하는 사이에 2018년 하반기부터는 정부도 가짜 뉴스를 규제하겠다고 전면적으로 나서게 됩니다. こうする中で2018年下半期においては政府の方から政府としてもこのフェイクニュースについては厳しく規制をするというふうに全面的に取り組みを始めました。 이렇게 된 배경에는 대통령이나 국무총리와 같은 인물들을 대상으로 하는 가짜 뉴스가 인터넷 공간에 막 떠돌았기 때문입니다. こういうふうに政府が規制に乗り出した背景には大統領や
首相にを対象とするフェイクニュースといったものがインターネットで横行したからです。 앞서서 가짜뉴스 법안이 한 개도 처리되지 못했다고 했는데 정부는 그래서 현재 있는 법을 가지고라도 활용을 해서 적극 가짜뉴스에 대한 수사에 나서고 처벌도 하겠다고 했습니다. で先ほど関連そのフェイクニュースを処罰する関連法案が24国会に出されているけれども、一つも可決していないというふうに申し上げました。で、政府としては新しい法律ではなく、現在の法律を活用して捜査をし、処罰をするという方向に転じました。 허위 정보에 대해서 문제라고 생각했던 사람들도 이 움직임에 대해서는 또한 문제 제기를 했습니다. ただ、この政府の規制の動きに対して、フェイクニュースは問題であると考えていた人たちも、この政府の規制の動きについては、それもまた問題であるというふうに異議を申し上げました。 이러한 법적 제재가 자칫 헌법에 걸린 표현의 자유나 언론의 자유를 침해할 수 있다는 것을 걱정했기 때문입니다. というのは、そういった法的制裁、その規制が、憲法に定められている表現の自由、言論の自由を阻害するものではないかと心配したからです。 따라서 법적 제재가 아닌 민간의 대응으로서 팩트체크에 관심이 더 커지게 됐습니다. したがって法的な規制ではなくて、民間による取り組み、対応ということで、ファクトチェックに関する関心がより高まったのです。 민간이 이렇게 하게 된다면 민간에서 가장 많이 할 수 있는 팩트체크를 할 수 있는 적당한 그러니까 팩트체크의 주체가 될 수 있는 것은 언론이라고 할 수 있겠죠. 民間における取り組みということで、ファクトチェックに対する、適切な主体といいますと、報道機関、メディアになります。 그런데 아쉽게도 한국의 뉴스 신뢰도는 대단히 낮습니다. ところが残念なことに、韓国国民のニュースの信頼度は極めて低い水準です。 지금 보시고 있는 게 2017년에 로이터 저널리즘 연구소가 38개국을 조사한 것인데요. 今ご覧のグラフはロイタージャーナリズム研究所が38カ国を対象に調査したものです。 일본이 중간쯤에 43% 정도의 뉴스 신뢰도로 나타나는데 한국은 맨 최하위의 23%로 나타납니다. 日本は真ん中ぐらいの 43% のところの信頼度を示していますが、韓国は 23% という最下位です。 한국의 조사 대상국 최하위는 3년 연속이었습니다. 3년 연속. 韓国が最下位を示したのは3年連続でした。 시민들이 무엇을 가짜뉴스라고 보느냐를 봤어도 지금 언론과 팩트체크 그리고 시민인식 간의 어떤 갈등이 보입니다. 何をフェイクニュースとするかということを見ますと、報道機関ですとか国民ですとか、そういったところの考え方の対立が垣間見られます。 이것은 2019년에 언론진흥재단에서 국민조사를 한 것인데요. これは2019年に言論振興財団でその世論調査をしたものです。 그래프의 맨 위에서 두 번째에 보면 뉴스 기사 형식으로 조작된 컨텐츠라고 해서 전형적인 가짜뉴스가 정말 가짜뉴스다라고 인식을 합니다. 上から2つ目を見てください。ニュース記事を装った捏造コンテンツ、つまり典型的なこのフェイクニュースのに対するその認識ですね。これは。 그렇지만 가장 많이 가짜뉴스라고 생각했던 것은 언론 보도의 사실 확인 부족으로 생기는 오보라고 보았습니다. しかし国民が最もそのフェイクニュースだと多く挙げているのは事実確認の不足による誤報でした。 그러니까 시민들은 언론에서 자주 발생하는 오보조차도 가짜뉴스라고 여기고 있다는 거죠. ですから市民は、その報道機関で頻繁に発生する誤報すらもフェイクニュースというふうに見なしているのです。
이러한 인식은 언론인들이 대단히 사실 확인에 있어서 긴장해야 된다는 그 필요를 보여줍니다. こういった国民の認識について報道機関、メディアは事実確認において緊張して臨むべきであるということだと思います。 시민들은 또 한쪽 입장만 혹은 전체 사건을 일부분만 전달하는 편파적인 기사도 가짜뉴스라고 보고 있습니다. また国民はある事件の片方だけまたは一部分だけ報道するの主張を伝えているそういった記事もフェイクニュースというふうに見なしています。 편파적인 기사와 관련해서는 1987년 한국의 민주화 이후의 한국 정치와 언론에 대해서 좀 얘기를 해야 할 것 같습니다. その偏った報道といったものについては1987年韓国の民主化以降のそういった社会状況について少しお話をする必要があります。 한국 사회는 1987년에 오랜 독재를 끝내고 민주화의 단계로 들어갑니다. 韓国社会は1987年長期にわたる独裁に終止符を打ち民主化の段階に入りました。 그 이후에 한국 정치 권력은 진보와 보수가 번갈아 득세를 했습니다. そしてその後韓国の政界というのは革新派と保守派が交互に政権を取るようになります。 이렇게 언론 권력, 정치 권력이 보수에서 진보 다시 보수를 이렇게 오가는 동안에 신문과 방송이 대립하는 초유의 언론 전쟁이 치러지게 됩니다. このように政治権力が保守から革新また革新から保守というふうに交代する中新聞同士または新聞と放送が対立する激しいメディア戦争が繰り広げられました。 서로 보수나 진보 진영에선 언론들이 서로 상대방을 공격하면서 자신을 방어하는데 이렇게 서로를 공격하고 방어하다 보니까 어떤 합의가 가능한 담론적인 규범이 구성되지 않았습니다. つまりその革新派と保守に分かれその報道機関が相手を攻撃し自分を守ることには成功したかもしれませんけれどもそうする渦中で合意ができるような伝説的な規範を作ることには失敗しました。 이렇게 언론 매체들이 뚜렷하게 정파성을 갖고 정권 따라서 달라지는 보도 경향을 보이기 때문에 언론의 불편부당성에 대한 시민의 신뢰가 대단히 낮습니다. メディアがこのように明確なその政治的思考といったものを持って報道をしているのでそのメディアの不偏不当性についての国民の信頼というものが低かったのです。 언론이 정치적인 양극화 완화에 기여하지 못하고 사회적인 공론장의 구실을 못하고 있는 거죠. つまり報道機関メディアというのはその政治的な二極化を解消することに貢献できずまた社会的討論の場といったものを討論の場の役割を果たすことができませんでした。 이런 와중에 SNU 팩트체크가 출범을 했습니다. こういった中で SNU ファクトチェックがスタートしたのです。 저희가 출범한 것은 대통령 선거를 41일 남겨놓은 시점이었습니다. 41일. 私どもがスタートしたのは大統領選挙を41日後に控えたそういった状況でした。 박근혜 전 대통령의 탄핵과 조기 대선으로 이어지는 격변 과정에서 정치적인 지향성이 다른 지명이 서로 허위 정보를 유통을 했습니다. 朴槿惠元大統領の弾劾とそしてそれによって大統領選挙が前倒しになるというそういった激変の過程で政治的思考性が異なるグループがお互いに虚偽の情報を発しました。 말씀드렸던 대로 법적 제재가 해답은 아닌데 그럼에도 불구하고 신뢰할 만한 정보가 유통이 되는 어떤 공간, 어떤 장의 출현이 절실했습니다. 先ほど話したように法的な規制というのは明らかに
解決策ではなく、しかしながら信頼できるような情報がそういった、交わされるそういった場が切実に求められておりました。 보수 진보로 양극화된 상황에서 정치 경제적인 이해관계에 기울지 않고 사회적 신뢰도도 있으면서 정보 생태계의 건강이 왜 중요한지 이해하는 중립적 주체가 개입할 필요가 있었습니다. 保守と革新に二極化した状況で、政治経済的な利害関係に偏らず社会的信頼も得ながら情報エコロジーの健康がなぜ重要であるかを理解できる中立的な主体の介入が必要となっていました。 그래서 미디어와 저널리즘을 연구하고 교육하는 공적 영역인 서울대학교 언론정보연구소가 그 역할을 자임하게 된 것입니다. そして、メディアとジャーナリズムを研究し教育する公的機関であるソウル大学の言論情報研究所がその役割を辞任して自ら受け持ったのです。 SNU 팩트체크가 가장 관심을 가진 것은 이것입니다. SNU ファクトチェックが最も大きな関心を持っているのはまさにここにあります。 정파적 차이가 현실적으로 존재할 수밖에 없다면 그런 가운데 저널리스트들 사이에 합의 가능한 담론적인 규범이 무엇이겠는가? 政治的指向性または党派の違いが現実に存在する中で、ジャーナリストの間で合意ができる言説の規範というのは果たして何であろうか。 사실을 정확하게 전하는 것. 事実を正確に伝えること。 최소한 이것에 대해서는 정파적 차이에 불구하고 또 정파적 차이에도 불구하고 합의를 이룰 수 있을 것이라고 봤습니다. 少なくともこのことだけについてはその政治的指向性党派の違いを超えて合意できると思いました。 그래서 서울대 언론정보연구소가 진보와 보수 모든 정파의 언론들이 참여할 수 있는 팩트체크 플랫폼을 제공을 하게 되었습니다. そうすることによってそれゆえにソウル大学の言論情報研究所が革新保守をあまねくすべての党派のメディアが参加できるようなファクトチェックのプラットフォームを提供することになりました。 이것이 바로 저희가 지향하는 교차 검증입니다. これが我々が目指すクロス検証というものになります。 이 교차 검증에서는 동일한 검증 대상에 대해서 여러 개의 언론사가 검증할 수 있습니다. このクロス検証においては一つの検証対象についてさまざまな報道機関が検証することができます。 지금 사진에 보시면 왼쪽과 오른쪽에 KBS나 SBS라는 것이 보이실 텐데요. 今スライドの写真をご覧ください。左と右に分かれておりますが KBS と SBS というふうに見れますね。左が KBS、右が SBS です。 왼쪽에 대통령 선거 후보의 경우에는 5개의 언론사가 하나의 발언에 대해서 검증을 한 것입니다. 左の大統領候補の発言に対して報道機関5社が検証しております。その下に出ている5社が検証しております。 왼쪽에 문재인 대통령에 대한 발언은 4개의 언론사가 검증을 했습니다. そして、右側のムン・ジェイン候補の発言については4社の報道機関が検証しました。 이 네 언론사들은 각각 편집권으로서도 독립되어 있고 서로의 정파적인 차이도 조금 있습니다. これらの報道機関というのは編集権といったものも独立的に持っておりますし、またその報道機関はそれぞれに少しずつ政治的な色合いが異なっております。 정보 이용자들한테 서로 다른 언론사의 검증 과정을 제시해서 그걸 비교하면서 독립적인 결론에 이를 수 있도록 하고자 하는 게 저희 이 교차 검증의 취지입니다. その情報のユーザーに異なる報道機関の検証過程を示して比較させ独立的な結論に達することができる独立的な結果を得ようというものがまさにこのクロス検証の趣旨です。 한국어로 되어 있지만 지금 여기에 보시면 各国語
の方をご覧ください。 여기 今、 바늘이 움직이는 것을 볼 수 針がちょっ 있습니다. と動きます。 이 경우에는 중간에 절반의 사실부터 사실까지 세 개의 언론사가 서로 다른 평가를 내리고 있는 것을 볼 수 この 있습니다. 候補については、この真ん中が半分事実ということで、見てください。針が随分違います。真ん中にあるところもありますし、半分事実、というふうになって、お互い、違う結果が出ています。報道機関によって。 최근 여당의 당 대표가 최근에 한국에서 아주 이슈가 되고 있는 법안에 대해서 발언한 것을 검증한 것입니다. これは与党の党代表が韓国で今最もイシューになっている法案について発言したものです。 예, 한번 들어가 보겠습니다. ここにちょっと入ってみましょう。 조금 시간이 걸리는군요. 時間がちょっとかかりますね。 자, 발언은 이것 하나입니다. 発言はこれ一件です。 1998년에 당시 한나라당 대표가 공수처 설치를 주장했고 2004년 17대 총선에서는 핵심 분야로 내세우기까지 했다. これはですね、1998年、ハンナラ党の代表が、検察の特別捜査所の設置について主張しており、2004年の17代の総選挙において、これを重要な分野として主張したこともあると。 정치적 맥락을 다 말씀드리기는 어려울 것 같습니다. これに関わる政治的な脈絡については全部お話しすることはちょっと難しいのですけれども、 아래 결과를 보여드리겠습니다. この発言についての検証結果を見たいと思います。 지금 맨 앞에는 머니투데이라는 언론사이고요. 一番最初にやったのはマネートデイという報道 이 발언을 사실로 판정했습니다. この発言を事実と判断しました。 사실로 판정한 시간은 10월 23일입니다. 判断事実と判断した時間は10月14日 23일. 10月23日でした。 그 다음에 YTN이라는 방송사에서는 이것을 절반의 사실이라고 평가를 そ 했습니다. の次に YTN というメディアではこれを半分事実というふうに判断しました。 이것은 10월 29일이었습니다. その時間は10月29日です。 거의 일주일간의 차이가 있는데요. 1週間の時差があります。 둘 중에 누가 거짓말을 한 것일까요? どちらが嘘を言ったんでしょう。 그렇진 않습니다. そうではないです。 이 언론사가 여기에 이것이 바로 근거 자료들인데요. 5개의 근거 자료가 있는데요. この下見ますと、この報道機関が判定をしたその根拠となる資料を下につけています。1、2、3、4、5まであります。 첫 번째 언론사도 여러 개의 근거를 들어서 사실이라고 평가를 했지만 最初の報道機関もさまざまな根拠を挙げて事実だというふうに判定を下しました。 두 번째 언론사는 첫 번째 언론사가 발견하지 못했던 증거를 추가적으로 발견을 했습니다. ただ、この2番目の YTN は1番目のマニートデイが見つけられなかった証拠を発見してそれを追加しています。 그래서 그 증거들을 자세하게 이렇게 썼습니다. そして追加した証拠についてこのように詳しく述べています。 그리고 그 증거들을 아래 이렇게 근거 자료로 밝혔습니다. そしてその証拠の根拠となる資料もこの下につけています。 이 근거 자료들은 하이퍼링크로 다 연결이 됩니다. この根拠の資料はハイパーリンクで全て見ることができます。 그러니까 이 정보를 보는 이용자들이 이 근거가 믿을 만한 것인가를 하이퍼링크를 통해서 또한 확인할 수가 있습니다. ですからこれを読む読者ユーザーたちはこの判定またはこの根拠が正しいか事実かどうかということをこのハイパーリンクを通じて確認することができます。 다음에 했던 매일경제도 같은 결론에 이르렀습니다. 次の毎日経済も同じような結論を出しています。 맨 앞에 한 언론사를 틀렸다고 할 수도 없고요. 一番最初に判定を下した報道機関の判定が
間違っているというふうに非難することはできません。 왜냐하면 그때까지 확인할 수 있는 정보로서는 그게 사실이었기 때문입니다. というのはその時点まで、確認できる情報を持って、判定を下しているからです。 하지만 그 다음에 또 중요한 정보를 얻은 언론사들은 그 판단 결과를 바꾸었고요. しかしながらその後新たに重要な情報を追加した報道機関は判定を異なった判定を出しています。 이 세 개의 기사를 비교해 보면서 어떤 차이가 있는지를 뉴스의 이용자들은 알게 됩니다. でこの3つのこの3社の判定を比較しながら、読み手、読者、ユーザーたちはどういったことが重要であるかを考えます。 이렇게 해서 사실에 기반한 토론이 이루어지는 것이 건강한 민주주의가 형성될 수 있는 길이라고 SNU 팩트체크는 생각을 하고 있고 그것이 저희의 목적입니다. このように事実に基づいた議論、討論ができることが民主主義であるというふうに SNU ファクトチェックは考えておりますし、それこそがまさに SNU ファクトチェックの目的であります。 저희의 판정 과정은 이렇게 사실 아님서부터 사실까지 그리고 어떤 경우에는 판정을 유보한다는 것까지 6개의 단계로 이루어집니다. SNU ファクトチェックの判定はこのように6段階でありまして、事実ではないから判断を留保するそういったものも含まれています。 검증에는 반드시 증거가 수반되어야 하고요. 조금 전에 보셨던 것처럼 증거는 최대한 이용자들이 확인할 수 있도록 공유되어야 합니다. 検証には必ず証拠というものが提示されなくてはならず、そして先ほどご覧に入れたようにその証拠はユーザーが確認できるように共有されなくてはなりません。 SNU 팩트체크가 그러면 어떻게 작동하는지 저희 모델을 또 조금 더 분해해서 보여드리겠습니다. それでは SNU ファクトチェックがどのように動くかについて、少し詳しくモデルを使ってお話したいと思います。 SNU 팩트체크는 협력 모델입니다. これが SNU ファクトチェックの協力のモデルです。 첫 번째는 서울대 언론정보연구소가 팩트체크를 할 수 있는 플랫폼을 운영을 하고 있습니다. まず第一、総大学の言論情報研究所がそのファクトチェックができるようなプラットフォームを運営しております。 저희와 제휴하고 있는 언론사들은 국민 생활에 관계가 있는 중요 사안들 중에서 사실 여부를 가려내야 할 검증 대상을 찾아내서 그걸 독립적으로 검증하고 판정합니다. そして我々と提携している報道機関、メディアの方はその人々の生活に関わる重要な事案、そうした問題、そういったものの中で、事実かどうかを検証すべき対象を探し出し、そして独立的な検証プロセスを経て、確認をします。 그리고 그 결과를 방금 전에 보신 것처럼 SNU 팩트체크 플랫폼에 올립니다. そしてその結果を先ほどご覧に入れたように SNU ファクトチェックのプラットフォームに上げます。 서울대학은 대한민국 사람들이 다 알지만 서울대학교 팩트체크 플랫폼에까지 들어오는 사람은 많을 수가 없습니다. ソウル大学というのは国民だったら誰もが知っているものですが、そのファクトチェックプラットフォームまで入ってくる人はあまり多くありません。 그래서 저희는 플랫폼 기업과 협업을 합니다. で、私どもはそのプラットフォーム企業とコラボレーションをしております。 한국 사람들이 뉴스를 가장 많이 보는 포탈인 네이버의 뉴스홈에 저희 SNU 팩트체크의 결과가 공유가 됩니다. 韓国人が最も多く見ているというニュースを多く見ているというそのポータルサイトネイバーのニュースのホームに我々の SNU ファクトチェックの事実を掲載しております。 저희 SNU 팩트체크의 조직 구성이 조금 흐릿하게 보여서 죄송합니다만
少し字が薄いですけれども、SNU ファクトチェックの組織はこういうふうになっております。 SNU 팩트체크가 서울대 언론정보연구소 산하이긴 합니다만 거기에 관한 가장 중요한 원칙들을 결정하는 것은 독립적인 위원회가 있습니다. その SNU ファクトチェックのプラットファクトチェックはソウル大学校の言論情報研究所の傘下にはありますが、そこで運営されるすべての原則は独立的に決められております。それは SNU ファクトチェック委員会というところで決めます。 학계와 언론계 인사들로 14명이 지금 위원회로 구성이 되어 있고요. その委員会には学会、そして、メディアから14人が委員として、名を連ねております。 SNU 팩트체크 센터 운영에 관한 가장 중요한 원칙들을 이 위원회에서 결정합니다. そしてその委員会が SNU ファクトチェックセンターの運営に関する最も重要な基本的な原則を決めております。 또 하나 중요한 것은 제휴 언론사의 실무자 협의회라고 할 수 있습니다. もう一つ重要な組織というのは提携報道機関の実務協議会です。 SNU 팩트체크 센터는 제휴 언론사들과 매달 회의를 합니다. SNU ファクトチェックセンターは毎月その提携の報道機関と会議をしております。 우리가 협력 관계이기 때문에 이런 논의를 통해서 어떻게 하면 우리의 서비스를 더 낫게 할 것인가 이런 것들을 논의합니다. お互いに協力関係なので、そういった議論を通じて、どうすればよりサービスを向上できるかについて話し合います。 이렇게 일을 하는 SNU 팩트체크의 재원이 무엇인가가 궁금하실 거라고 생각을 합니다. でこういうふうに活動している SNU ファクトチェックの財源はではどこから来たのかということが多分皆さんの関心の的だと思います。 SNU 팩트체크의 운영 기금은 포탈인 네이버가 출연을 하고 있습니다. SNU ファクトチェックの財源は、ポータルサイトネイバーがその運営基金を出資しております。 네이버는 2017년 7월에 언론사의 기사를 배열해서 발생한 트래픽에서 얻은 광고 수익의 30%, 연 10억 원 규모입니다. 이것을 SNU 팩트체크에 약정 지원하기로 했습니다. ネイバーは2017年7月、自ら記事をその配列したことによって発生するトラフィックから得る広告収入の 30%、これ、年間で10億ウォン程度になるんですけれども、それを SNU ファクトチェックに支援することで、取り決めております。 기금 출연의 취지는 뉴스로 인한 광고 수익의 일부를 저널리즘 공동의 발전을 위한 미래지향적인 사업에 투자한다는 것입니다. この基金に出資することの目的は、ニュースから得られた広告収入の一部をジャーナリズムの発展を促すための未来志向的なビジネスに投資することというふうになっています。 지원 기간은 2017년 9월부터 올해 8월까지인데요. 3년입니다. その資金の支援期間は2017年9月から今年の8月までの3年間となっています。 더 연장될 것인지는 봐야 할 것 같습니다. これが延長されるかどうかはまだ少し様子を見ないと分かりません。 이 지원 기금은 SNU 팩트체크 센터와 그리고 저널리즘의 저변 확대를 위한 언론사 지원 사업에 양쪽으로 분리되어서 집행이 되고 있습니다. この支援なんですけれども、これは SNU ファクトチェックセンターと、そして、ファクトチェックジャーナリズムの裾野拡大に向けた支援事業というふうにこの2つに分かれます。 가장 강조하고 싶은 것은 이것입니다. 네이버는 기금을 출연하고 난 이후에 SNU 팩트체크 운영에 대해서 어떠한 간섭도 하지 않습니다. 最も重要なのはこの点なんですけれども、ポータルサイトネイバーは SNU ファクトチェックに出資していった以降は一切何ら干渉もしません。 이른바 팔길이 원칙이라고 하죠. いわゆるアームズレングス原則ですね。
지원은 하되 간섭하지 않는다. 支援はするが干渉はしないと。 이거는 팩트 체크에 있어서는 아주 핵심적인 요소입니다. これはファクトチェックにおいては何よりも重要なことです。 팩트 체크를 위해서는 정치 경제적으로 독립해야 하기 때문입니다. ファクトチェックをするには政治経済的に独立していなくてはなりません。 저희 SNU 팩트 체크에서 하는 사업이 여러 가지가 있는데요. その SNU ファクトチェックが行っている授業は多くあるんですが、 일본어로 굉장히 번역이 잘 되어 있는 것 같습니다. 日本語の翻訳がちゃんとなっているのでご覧ください。 네. 일단 저희는 연구도 하고요. ま 그리고 ず研究も行っておりますし、 그리고 팩트 체크와 허위 정보 억제에 관한 정보 허브로서 기능을 하고 있습니다. またそのファクトチェックとそのフェイクニュース、いわゆる虚偽情報の抑止に向けた情報ハブとしての機能も果たしております。 그리고 한국 사회에서 언론이 만들어 온 팩트 체크에 관련한 데이터들을 메타데이터로蓄積하고 있습니다. そして韓国社会で発生したファクトチェックに関連するデータをメタデータとして蓄積しています。 그리고 팩트 체크 저널리즘을 확산하기 위해서 여러 가지 언론 지원 사업을 벌이고 있습니다. またファクトチェックジャーナリズムを広げるために報道機関へさまざまな支援事業を行っております。 해외 팩트 체크 기관들과 연계하는 활동도 하고 있습니다. また海外のファクトチェック機関と連携する活動もしております。 몇 가지만 중요한 것들을 언급하고 싶습니다. その中でいくつかご紹介したい重要なことをご紹介したいと思います。 첫째, 한국 팩트 체크 메타데이터의 축적입니다. まずその韓国におけるファクトチェックデータのメタデータの蓄積です。 팩트 체크가 굉장히 중요한 일입니다만 허위 정보가 생산되는 것의 속도를 따라잡지 못합니다. ファクトチェックというのは極めて重要なことでありますが、フェイクニュースがその生成されるそういったニュースに追いついておりません。 그래서 지금 전 세계의 모든 팩트 체크는 자동화된 팩트 체크, 오토메이티드 팩트 체킹을 다 연구하고 있습니다. したがって今世界のファクトチェック関連者は全てこの自動化についての研究を行っております。 자동화된 팩트 체킹을 위해서는 데이터가 기계가 읽을 수 있는 것으로 전환이 되어야 합니다. このオートメイティドファクトチェック、つまり自動化したファクトチェックをするためには機械が読み取れるようなデータに転換しなくてはなりません。 저희는 그래서 메타데이터를 축적하고 있습니다. そのために我々はメタデータを蓄積しているのです。 2017년 활동을 시작한 이래 지금까지 축적된 메타데이터의 숫자는 한 1,800개 정도 됩니다. 2017年7月に発足して以来に現在まで蓄積されたメタデータは1800件です。 일부 요소는 자동 추출이 되고요. 一部については自動抽出が可能になっています。 일부 요소들은 저희 모니터링 요원들이 하나하나 그 팩트 체크 언론사가 올린 것에서 찾아내서 데이터로 전환합니다. また一部の要素については作業者が一つ一つメディアから上げるそういったものについてモニタリングをして蓄積をしております。 오른쪽에 보시는 사진이 저희 메타데이터의 요소들을 분해한 것입니다. 右側の写真は我々が分析しているメタデータのようです。 두 번째로 저희는 기자들의 재교육이 굉장히 중요하다고 생각합니다. 2つ目に記者に対する再教育がとても重要だというふうに思っております。 아까 말씀드렸던 것처럼 기자들이 우리가 팩트 체크를 다 하고 있는데 왜 필요하냐라는 이런 저항들이 많이 있습니다. 先ほど申し上げましたように記者はファクトチェックはやっているのになぜそういったものがさらに必要なのかというふうに反発をしております。 그래서 2018년부터 기자 10명을 선발해서 국내에서 8주의 교육을 가진 뒤에 인터내셔널 팩트 체킹 네트워크가 여는 글로벌 팩트에 파견하고 있습니다. 2018年から記者10人を選んで国内で8週間の研修をした後、インターナショナルファクトチェッキングネットワークが開催するグローバルファクトに派遣をしております。 이러한 재교육을 통해서 기자들은 팩트 체크의 규범 그리고 허위 정보에 맞서는 세계 각국 팩트 체커들의 동향 등을 이해하고 이를 언론계에 서서히 확산해가고 있습니다.
このような再教育を通じて、記者はファクトチェックの規範ですとか、虚偽情報についての世界中のファクトチェッカーの動向を理解し、そして、メディアにこれを広げております。 IFCN과 같은 해외 팩트체크 기관과도 연대해서 활동하고 있습니다. また IFCN といった海外のファクトチェック機関とも連携をしております。 지난해 12월 2일에 서울에서 IFCN과 SNU 팩트체크가 공동으로 워크숍을 개최했습니다. 去年12月2日、ソウルで IFCN と SNU のファクトチェックが共同でワークショップを行いました。 인터내셔널 팩트체킹 네트워크에 대해서는 들어보셨으리라고 생각합니다. インターナショナルファクトチェックネットワーキングについては皆さんもご承知と思います。 IFCN은 동북아시아 지역에서 한국이 팩트체크의 허브가 되기를 기대하고 있습니다. IFCN は東北アジア地域において韓国がそのファクトチェックのハブになることを期待しております。 이제 아까도 조금 보여드리긴 했습니다만은 SNU 팩트체크의 구체적인 사례를 조금 더 보여드리겠습니다. 先ほども少しご紹介しましたけれども、より具体的にファクトチェックの事例についてお話したいと思います。 특히 일본과 관련된 것이 무엇이 있을지 궁금하실 것 같습니다. 特に日本に関連するものがどういったものがあるか多分関心を持ったと思います。 우선 기사 분야별 팩트체크 기사 비율을 보여드리겠습니다. まず記事の分野別ファクトチェックの割合を 저희 연감에서 가져온 것인데요. 我々の年間の方からこれ持ってきたんですけれども 지금 2017년과 2018년까지는 정리를 했고 2019년은 현재 작업 중입니다. 2017年、2018年の分はまとめてありまして、2019年の分は今整理中にあります。 죄송하다는 말씀을 드려야 될 것이 2017년 표는 지금 퍼센트로 표시가 되어 있는데 2018년은 퍼센트가 아니라 숫자로 되어 있어서 조금 혼동이 있으실 수 있겠습니다. でここでこの2つのグラフなんですが、2017年のはパーセンテージで示してありますが、2018年のはパーセンテージではなくて件数で示してあります。このところご含みをください。 그래도 파이 차트의 구성을 보면 정치가 줄어들었고 사회가 커졌다는 것은 확인하실 수 있을 겁니다. でこの円グラフで確認できることなんですけれども、政治の割合が減り、社会の割合が増えているということは確認ができます。 물론 2017년에는 대통령 선거가 있었다는 요소도 조금 고려는 해야 할 것 같습니다. ただ2017年には大統領選挙が行われたということは勘案していただきたいと思います。 기사의 성향을 보면 정치적인 팩트 체킹으로부터 허위 정보 판별로 조금 변화해가는 것을 볼 수 있습니다. 記事の傾向なんですけれども、このようなんですが、政治関連のファクトチェックからフェイクニュース、虚偽情報の判別というふうに少しずつトレンドが変わっております。 위에 보이시는 게 우리 정치인의 발언에 대한 검증이었습니다. この今一番上のものは政治家の発言についての検証を行ったものです。 검증 대상이 저렇게 얼굴이 보이죠. 検証対象の顔写真が出ています。 아래쪽에 보면은 얼굴이 보이지 않는 군중입니다. 下の方は顔の見えない群衆が書かれています。 인터넷 커뮤니티 이용자들이 검증 대상이 됐습니다. つまりこの下の方のはインターネットコミュニティのユーザーたちが検証対象となっている。 즉 누가 최초에 발화를 했는지는 모르지만 인터넷에 막 떠돌고 있는 이야기들 이런 것들을 언론이 주목해서 팩트 체크를 많이 하고 있습니다. つまり誰が一番最初にその話を出したかはわからないけれども、インターネットの間で多く取り交わされている話について検証をしました。 그 중에 하나가 일본과 관련된 허위 정보였더군요. そのうちの一つとして日本に関連するフェイクニュースについての検証です。 한국의 인터넷 이용자들 사이에서 일본에서는 후쿠시마 방사능을 언급한 기자를 처벌한다 이런 루머들이 돌았습니다.
その韓国のインターネット上でですね、日本では福島に関連して何らかの数字を出すと処罰されるといったようなそういった情報が飛び交いました。 한국의 중앙일보라는 언론사가 그거를 팩트 체크를 했습니다. 韓国の中央日報がこれについてのファクトチェックを行っています。 한국의 메이저 언론사입니다. 韓国の大手の新聞社です。 대체로 사실 아님이라고 판정을 했습니다. おおむね事実ではないという判定を下しました。 이 대체로 사실 이 소문이 퍼지게 된 것이 この日本では福島の放射能に関連する記事を出した記者は処罰されるというこういった情報が流布されているのは 외국의 반핵 운동가 한 사람의 발언과 海外の反核運動と 일본의 특정 비밀 보호법의 일부 내용을 짜깁기 해서 만들어진 것이었습니다. 海外の反核運動のその状況とそして日本の特別秘密保護法の一部を継ぎはぎして、こういったニュースを作ったようです。 여기에 일부 내용들이 저도 지금 이 팩트 체크를 통해서 처음 알게 됐지만 특정 비밀 보호법이라고 하는 것에서 해당될 수 있는 내용이 전혀 없다고 단정할 수는 없지만 대체로 사실 아님이라고 판정을 한 것입니다. 私も今この場で、じっくり見たのは初めてなんですけれども、このファクトチェックにおいて特定秘密保護法に全く該当しないものではないと断定することはできませんけれども、事実ではないというような判定が下されました。 그러니까 결론적으로 일본에서 기자들이 후쿠시마 방사능에 대해서 말하면 처벌당한다라는 말은 사실이 아니다라고 시민들에게 알린 거죠. 結論的に日本で記者が福島の放射能に関する記事を書いても記事を書いたら処罰されるというそういった情報は事実ではないという判定が出されたことになります。 저도 준비를 하면서 알게 되었는데 일본을 검색어로 했었을 때 SNU 팩트체크 결과에서 한 200여 건 정도가 검색이 됩니다. 私も今回のその発表を準備する過程で知り得たことなんですけれども、その SNU ファクトチェックで日本を検索サーチタームにして検索をかけますと200件ぐらいが上がってきます。 이 중에 일본이 직접적인 검증 대상이 된 것도 있지만 일본에 그냥 데이터를 쓴 것들도 있어서 직접적으로 일본이 검증 대상이 되지 않은 것들도 꽤 많습니다. この200件のうちで日本が直接そのファクトチェックの対象になった場合もありますけれども、単に日本のデータを使ったということで直接の対象にはなっていない件数も含まれています。 많은 내용들이 일본의 위안부 강제 동원이라든지 강제징용의 법적 책임이라든지 현재 한일 관계 경색의 쟁점이 된 사항들이 많습니다. でそのうちの多くは例えば慰安婦関連のもの、また強制連行の徴用工の法的責任といったような現在その日韓関係を膠着させている争点になっている事柄が多く入っています。 한국에서 대중적으로 벌어진 일본 상품 보이콧이라든지 특히 후쿠시마 방사능 오염 등에 관한 것이 많습니다. そして韓国で今一般的に行われている日本の商品の不買運動ですとか福島の放射能汚染に関するものも多く入っています。 SNU 팩트체크가 팩트체크를 하는 언론사들의 취재를 지원을 하는데요. SNU ファクトチェックはその取材をする報道機関についても支援をしているのですけれども 최근에 민영방송인 SBS와 팩트체크 전문기관인 뉴스톱이 각각 후쿠시마 방사능 오염과 도쿄올림픽 안전성 문제를 주제로 팩트체크를 하겠다고 해서 선정되어서 지원을 받았습니다. 最近その民間放送の SBS とそしてファクトチェック専門機関のニューストップが福島の放射
放射能汚染と東京オリンピックの安全性問題をテーマにファクトチェックをするというふうにしたので、それに対する支援をすることになりました。 여기는 일본에 관련된 팩트 체크들인데요. 예를 들어서 이런 것이 있습니다. 쿠팡이 일본 기업, 한국에 쿠팡이라는 배송업체가 있는데 그게 일본 기업이냐, 이런 데 대해서는 판단 유보가 됐고요. で今ご覧のものはその日本に関連するファクトチェックの案件なんですけれども、一番上ご覧いただきますと、クーパンは日本の企業であるといった情報があります。このクーパンというのは韓国で最も大手の、宅配会社なんですけれども、果たしてこの会社が日本の会社であるかどうかといった情報ですね。 네. 判断が留保されました。 벌써 제가 제 발표 시간을 넘어서 이제부터는 조금 속도를 내야 할 것 같습니다. すでに時間がだいぶ越しているので、少しここからスピードアップしたいと思います。 네. 후쿠시마에 관련된 것만 한 가지 더 말씀을 드리겠습니다. 福島に関連することだけもう一件申し上げます。 SBS라는 언론사가 후쿠시마에 와서 직접 SBS 기자들이 일본에 와서 취재를 하고 가서 관련된 팩트 체크를 한 것들을 지금 보시고 있습니다. 今ご覧のは SBS の記者が直接福島に行って取材をし、そしてそれに関連することについてのファクトチェックのものです。 맨 위에 보시는 것이 후쿠시마 목재 방사선량 100% 신뢰할 수 있다라고 하는 것에 대한 팩트 체크인데요. 一番上の記事は福島の木材放射能汚染 100% 信頼できるかといった情報に関してのファクトチェックです。 SBS는 전혀 사실 아님이라고 판정을 했습니다. SBS は全く事実ではないという判定を下しました。 이유는 지금 후쿠시마산 목재를 올림픽 선수촌의 빌리지 플라자를 만드는데 쓰고 있는데요. 福島産の木材を今オリンピック選手村のビリッジプラザの建設にこれを木材として使っているんですけれども、 후쿠시마 현의 목재 방사선량 조사가 과연 믿을 만한 것인가라는 것을 질문했습니다. で福島産の木材の放射能量っていうのがその数字が果たして信頼できるものかといった質問をしています。 이 보도에서 지금 보시는 것처럼 이렇게 현장에 가서 다 사진을 찍고 이러면서 팩트 체크를 한 것이고요. でこの報道をご覧いただきますと、現場に行って直接写真を撮ったり取材をしてファクトチェックをしています。 SBS의 팩트 체커들은 후쿠시마 현의 목재 표면 방사선량 검사가 굉장히 그 주먹구구식으로 이루어지고 있고 셀프 검사이기 때문에 신뢰도가 낮다는 이유로 이걸 믿을 수 없다고 판정을 했습니다. SBS のファクトチェッカーはこの福島産木材の表面放射線のその測定方法がいい加減ずさんであり、そしてそれもセルフチェックなので、あまり信頼できないというふうに判断しました。 그런데 또 다른 팩트 체크를 보면 죄송합니다. 이거 도쿄의 방사능 핫플레이스가 엑스레이 1100만 번 찍는 양이다. 이런 얘기들이 보도가 되기도 했었습니다. でまたその違う例をご覧いただきますと、3番目ですけれども、東京の放射能ホットプレースはレントゲンを100万回取る量に値するといったような情報が出ました。 이것에 대해서도 SBS는 전혀 사실 아님이라고 판정을 했습니다. これについても SBS は全く事実ではないというふうに判定しました。 이 SBS 기자가 이런 판정, 그러니까 한국인들이 보기에 일본의 우호적인 판정을 했다 할 경우에는 で SBS がこういうふうな判断を下した、つまり韓国人の目から見たときに日本にとても日本寄りの判断をしたというようなことになるわけですが、 굉장히 많은 공격을 받습니다. こういった場合には韓国の読者ユーザーから大変な攻撃にさらされます。 이 취재를 했던 기자는 그 공격들에 하나하나 답을 해서 설득을 합니다. で取材した記者はその攻撃に対して一つ一つ反論して説得に当たります。 근거 없는 불안이나 근거 없는 비난 같은 것들에 대해서 합리적인 증거를 가지고
설득을 하려고 하는 것이 팩트체크라고 생각을 하는 기자입니다. つまり根拠のない不安、根拠のない批判に対して合理的な事実、証拠を持って説得するというのがファクトチェックの目的であるというふうにこの記者は考えております。 네, 이거는 일본 트위터 이용자들이 하고 있는 말을 KBS가 팩트체크를 한 것입니다. 次の事例ですが、日本のツイッターのユーザーが挙げたものについて韓国の KBS がファクトチェックをしました。 일본의 트위터 이용자들도 볼 수 있게 되는 것이 한국에서도 일본어를 쓸 수 있는 사람들이 많기 때문에 일본의 트위터 이용자들 사이에서 뭔가 허위 정보가 도는 것도 한국 언론이 주목하게 되는 팩트체크 대상이 됩니다. 最近では韓国でも日本語が理解できる人が多いので、日本のツイッターにフェイクニュース、虚偽情報が上がってくることについても韓国のメディアは注目をしてファクトチェックを行っております。 유니클로가 히트텍을 무상으로 나눠주고 난 뒤에 한국의 불매운동이 중단됐다라고 하는 것에 대한 많은 말이 일본의 트위터에서 돌았습니다. 日本のツイッター上にユニクロが韓国でヒートテックを無料で配った後は韓国の不買運動が中止されたというようなツイッターが上がってきました。 시간 관계상 링크로 들어가진 않겠습니다만은 KBS는 판매량을 비교를 해서 이게 사실 아니라고 판정을 했습니다. 時間の関係上リンク先には入りませんけれども KBS は販売量をもとに判断しこのツイッターが全く事実ではないというふうに判断をしました。 네. 이렇게 저희가 일을 하고 있는데요. 저희한테 이제 남은 과제를 잠깐 말씀드리는 것으로 마무리를 하겠습니다. このように私どもはファクトチェックを行っておりますが、それではその課題は何であるかについてお話したいと思います。 가장 중요한 것은 팩트체크의 원칙을 준수하는 일입니다. 最も重要なのはファクトチェックの原則を遵守することです。 SNU 팩트체크는 2019년 10월에 제휴언론사의 합의하에 원칙을 개정했습니다. SNU ファクトチェックは2019年10月提携報道機関と合意をして原則を改定しました。 개정의 목적은 국제 수준으로, 그러니까 IFCN의 코드 오브 프린서플즈의 수준으로 SNU 팩트체크의 수준을 높이기 위해서였습니다. その改定の目的なんですが、それは SNU のファクトチェックのレベルを国際レベル IFCN のコードオブプリンシプルのレベルに上げるためです。 팩트체크 뉴스가 높은 윤리규범을 준수함으로써 뉴스 이용자들의 신뢰를 얻는 것이 궁극적인 목표입니다. ファクトチェックニュースが高い倫理的な規範を守ることでニュースユーザーの信頼を得ることがその究極的な目標です。 중요한 것은 저희 중요한 원칙을 몇 가지만 말씀드리면 불편 부당성과 비당파성의 견지, 증거에 기반한 일관된 검증, 정보 이용자들이 이해할 수 있도록 맥락을 제공하는 것, 그리고 검증 과정과 취재원의 투명한 공개 등이 주요한 내용입니다. 重要な原則について申し上げますと、不偏不当性と非党派性の堅持、証拠に基づく一貫した検証、情報ユーザーが理解できるようなコンテキストを提供、検証の過程と取材者に関する情報開示などが主な内容です。 그 다음으로 중요한 것은 언론 간의 협력을 강화하는 일입니다. その次に重要なのはメディア間の協力を強化することです。 느슨하기는 하지만 진보와 보수 언론이 함께 플랫폼에서 활동하고 협의해 나가는 것은 최근 20년간의 한국 언론 역사에 없었던 일입니다. 緩やかな形ではありますが、革新派と保守のメディアが共に一つのプラットフォームで活動し、協議をしていくというのは、ここ20年の韓国のメディアの歴史にはなかったことです。 이런 협력의 수준을 더욱 높여나갈 필요가 있습니다. このような協力のレベルをさらに上げる必要があります。 각사의 정치적인 지향은 다르더라도 사실 확인에 관해서는 합의를 높여갈 수 있다면 언론에 대한 신뢰도 높아질 것이라고 생각합니다. 報道各社それぞれの政治的思考は異なっていても、ファクトチェックに関する合意いったものを確固たるものにすることができれば、報道機関に対する信頼も高まるはずです。
협력 팩트체크에 관해서는 비단 한국에서뿐만이 아니라 전 세계적으로도 연구자들이 언론의 그 팩트체크의 신뢰성을 높여가기 위한 방법이라고 제안하고 있습니다. その報道機関の協力によるファクトチェックについては韓国だけではなくて世界においてもファクトチェックまたはメディアに対する信頼を高めるために必要だというふうに考えております。 마지막으로 센터 운영의 재정 안정성 확보가 중요합니다. 最後にセンター運営における財政の安定についてお話したいと思います。 아까 올해 8월까지 일단 1차적인 지원이 끝난다고 말씀을 드렸죠. 先ほど今年の8月で一旦その資金の支援は終わるというふうに申し上げました。 팩트체크의 딜레마는 이것입니다. まさにファクトチェックのジレンマはそこにあります。 공공의 이익을 위한 것이고 인력이나 시간이 많이 소요되지만 수익을 창출하지 못한다는 겁니다. 公共の利益のためであり、そして人手や時間などが多くかかりますけれども、収益を生むことができないというものがあります。 아마 그것은 이곳에 계신 분들도 잘 느끼고 있는 문제라고 생각합니다. それは皆さんも同様に感じていらっしゃると思います。 최근에 한국 정부가 허위 정보에 대한 대처 방안으로 법적 제재 대신에 민간 팩트체크 지원 방안을 내놓았습니다. 最近韓国政府はフェイクニュースに対応する方法として法的制裁の代わりに民間によるファクトチェックについて支援をするというふうに打ち出しています。 하지만 SNU 팩트체크 센터는 팩트체크 행위에 대해서 정부 지원을 받는 것은 팩트체크의 정치적 독립성을 의심받을 수 있기 때문에 정부 지원은 받지 않는다는 원칙을 갖고 있습니다. しかし我々 SNU ファクトチェックセンターはそのファクトチェックの活動に対して政府から支援を受けることはその政治的中立性が疑われる可能性があるために政府の支援を受けていません。 팔길이 원칙을 지키면서 지원할 민간 주체를 찾는 것이 최선이지만 재정적 지원자를 찾는 것이 쉽지는 않은 일입니다. アームズレングスの原則を守りながら支援してくれる民間団体を見つけることがベストではありますが、財政的な支援先を見つけることは容易ではありません。 우리는 다 지금 탈진실, 포스트 트루트 시대를 살고 있습니다. 我々は今、脱真実、ポストトゥルースの時代を生きております。 사실성, 팩츄얼리티라는 문제가 다시 한번 저널리즘의 중요한 과제로 떠오른 시대입니다. 事実性、ファクシュアリティといったものが改めて重要な課題となっている時代です。 이 시기에 저널리즘의 윤리성을 강화하고 시민들에게 양질의 정보를 제공하는 공적 과제를 저널리즘이 수행하지 못한다면 저널리즘이 왜 필요한가라는 질문에 맞닥뜨리게 될 것이라고 생각합니다. そういった時にジャーナリズムの倫理を強化し、人々に質の良い情報を提供する、そういった公的な課題を遂行できなければ、なぜジャーナリズムが必要なのかという、そういった問いに直面せざるを得なくなります。 언론 현장에서의 실행과 그리고 연구가 결합하여서 팩트체크가 지속되어야 될 것이라고 생각합니다. 言論の場での実践、そして研究が共に行われることで、ファクトチェックを続けていかなくてはなりません。 제 발표가 너무 길어져서 죄송합니다. 이상으로 発 마치겠습니다. 表が長引きまして申し訳ありません。これにて私の発表を終わりたいと思います。 どうもありがとうございました。ちょうどぴったりでしたら全然長引いております。ぴったり。ありがとうございました。ここで、まず10分間休憩を取りまして、次後半、孫さんのお話を伺います。前半、孫さんのお話、非常に刺激的だったと思います。私は一番印象に残ったのは、過去20年間で、韓国の保守と、革新のメディアが一緒にこういうことをしようとしたことは過去なかった。それがファクトチェックにおいて可能になったというところが非常に印象的でしたが、皆さんはいかがでしたでしょうか。後半はですね、テレビ、韓国のテレビがものすごくこのファクトチェックを通じてですね、人々にものすごく大きな影響を与えているというお話を伺いたいと思っていますので、後半も引き続き、ご参加いただければと思います。では10分間休憩させていただきます。